हेलो फ्रेंड्स वेलकम बैक टू मई चैनल सुनीतास किचन व्लॉग्स एला फ्रेंड्स अंदर बहुत कदा नीन चला बहुनांदर एला कामेंट तक शेयर अंड पक्ना वेवरबा अने चाल मंद आलोचि उड़ी सो तन मा स्कूल फ्रेंड अलागे को यूट्यूबर अन्ट इधर कल इधर टू इयर्स बैक कल वीडियो चाल चसा मल्ली आफ्टर ए लांग टाइम अन्ट चाल डेस् तरवा स्पेशल वीडियो तो मे मुझकोचा सो तन शोभा फ्रम सिरी किचन एंड व्लॉग चैनल सो तप्पकुंडा चेक चेयंडी तन चैनल अंड वीडियो एंटे नीन वील इंटिकि वच्चानु कदा सो तन गेम प्लान चेसिंदी प्रस्तानिकैते ना तोटि तन आडुकोबोतुंदन्नमाट वीडियो चूसी ओके एम क्वेश्चन्स नाकैते निजंगा तेलियदंडी भयमेस्तुंदी कोद्दिगैते एम क्वेश्चन्स अडुगुतुंदो सो नेनु अडुगुता मी इंटिकि वच्चिनप्पुडु नुव्वु नन्नु अडुगु अन्नदी सरे अनेसि नेनु ओप्पुकुन्नानु चूसेद्दामु एम क्वेश्चन्स मीरु अडिगेवि कूडा तन क्वेश्चन्स लो उन्नायेमो अनेसि नेनु अनुकुंटुन्नानु अंदर डौट्स क्लियर अव्वाली ई मे क्वेश्चन्स तोटि ओकेना कोई हेलो हाय फ्रेंड्स अंदर बहुत कदमी चला बहुत सो तुम चीं कदमी ना गुरी मेदर टेन्त क्लास वर की कल चुनाव आ तरवा चाल इयर्स तरवा मल्लिदर कल जी अला मैं अंदर यूट्यूब झानल स्टार्ट तनेमो अला पैके ओके अंत ना అనుకోకుండా నేను కన్సీవ్ అవడం అప్పుడు అలా వీడియోస్ ఆప్ చేయడం జరిగిందన్నమాట సో మళ్ళీ నేను స్టార్ట్ చేశాను ఇంకా ఇప్పుడు మళ్ళీ స్టార్ట్ అవుతుంది సో ఏంటంటే తను మా ఇంటికి వచ్చిందండి నేనే కొన్ని క్వశ్చన్స్ తనని అడగాలని చెప్పాను ఒక గేమ్ లాగా సో ఆ క్వశ్చన్స్ లో మీకు కావాల్సిన ఆన్సర్స్ మీరు అడగవలసిన క్వశ్చన్స్ కూడా ఉంటాయి అనుకుంటున్నాను ఓకే ఫ్రెండ్స్ అడిగేద్దాం ఓకేనా ओके फर्स्ट क्वेश्चन वेल्ली की मुझे पेली तरह नी ड्रीम अंटे ड्रीम अपड़ी अभी ड्रीम नेरवे लेकिन ड्रीम चेंज सो नेरवे इंको ड्रीम स्टार्ट ओके ड्रीम अंटू अंत सीरियस अंटू एम ले चुने साइंस अंटे चाल इष्टे फ्रेंड्स तो डाक्टर अव्वाली डाक्टर अव्वाली अकने दी डिग्री सेकंड इयर लो मैरेज अवड़ू तरवा पिल्लल गावड़ू अला स्टडी की गैप रावड़ वाला इंट्रेस्ट अंता पोयिंदी चाला टाइम तरवा नीनु यूट्यूब चैनल अयिते स्टार्ट चेसानु इप्पुडु गोल अंटू अदि पोयिंदी गानी इप्पुडु ई यूट्यूब चैनल लो सक्सेस अव्वालनेसि ओक चिन्न ड्रीम अयिते उंदन्नमाट चूद्दाम अदि नेरवेरुतुंदो लेदो इदे जॉबावा लेते असल यूट्यूब स्टार्ट रीजन निजा सब्सक्राइबर्स खचिता इवे उ चाल मंद अड़ू कोई कामेंट्स सर जॉब इधर नीने चेयले मा हस्बैंड की नीन जॉब चेयलने को अद्ते असल नेरवेर लेते एना वर्क नीन तन को एपड़े एंट्रस रायु रायु अने पिल तो ना असल टाइम असल सैट अव चलाना की अंत एवरू हेल्प उन्न सोजु फ्रेंड चेतु नलमस नीन एपू चुप्त उ प्रति वीडियो टाइम वो सो ई रोज वाबी चुप्तना तुम हस्बैंड वाला हस्बैंड वाल हस्बैंड सेम ऊर फ्रेंड्स अन्ट अलागे आम नीन उड़म वालूस मैं तुम वीडियो चाल षूटे नू अगे मा दर प्लेस इदे अने यूट्यूब असल तन अंदी నువ్వు ఇట్లా మంచి చేస్తావు కదా నువ్వు కూడా చేయు బాగుంటుంది ఇందులో ఇన్కమ్ కూడా వస్తుంది అనేసి ఒక సలహా అయితే ఇచ్చింది తను వెళ్ళిన తర్వాత నేను కూడా ఎందుకు చేయకూడదు తను చేస్తుంది కదా ట్రై చేద్దాము సక్సెస్ అయితే ఐటమ్ లేకపోతే లేదు అనేసి లైట్ గా అనుకొని
అందులో అయితే అడుగు వేసాను అలా ముందుకు వెళ్తూ వెళ్తూ అలా మొత్తానికి ఇప్పుడైతే సక్సెస్ అయ్యాను బాగుంది ఇప్పుడు ఛానల్ సో ఇది నా జాబ్ అంటే ఇదే నేను జాబ్ లాగా ఫీల్ అవుతున్నాను అంటే ఇది గాక ఇంకా వేరే ఏదైనా జాబ్ చేస్తావా సో ఇంతే వేరే జాబ్ అంటే ఏమీ లేదు ఇదే నేను చాలా సీరియస్ గా తీసుకుంటున్నాను ఇంకా మంచి మంచి వీడియోస్ పోస్ట్ చేస్తూ మీ అందరి అభిమానం పొందాలనేసి కోరుకుంటున్నా ఇదే నా బెస్ట్ జాబ్ అనేసి అనుకుంటున్నా पर्वे अंत भयपड़े क्वेश्चन इप्ड क्वेश्चन सो एंटे नी बेस्ट फ्रेंड्स ओन इधर पेर्वरना ओके पेर्ल కాకపోతే అయితే బెస్ట్ ఫ్రెండ్స్ అయితే నేను అందర్ని బెస్ట్ ఫ్రెండ్స్ లెక్కనే ఫీల్ అవుతా అందరూ నాతో అంత బాగుంటారన్నమాట చాలా మంది ఉన్నారు అంతే ఇద్దరు పేర్లు చెప్పాలి చాలా మంది ఉన్నారు కాకపోతే స్పెషల్గా చెప్పాలంటే ఈ మధ్యలో బాగా కనెక్ట్ అయ్యాను అనుకున్నా చూడు అనుకున్నా నిజంగా చాలా చాలా కనెక్ట్ అయిపోయిన తనికి ఓకే తను ఇంతసే బానే ఆడుకుంది ఉండని అంటుంది వచ్చేసింది చూడు అక్కడ ఓకే ఇప్పుడు ఇద్దరు కలిసి అడుగుతారు అన్నమాట క్వశ్చన్స్ ఓకేనా ఓకే ఇప్పుడు వచ్చేసి మీ మీకు ఇష్టమైన ఫేవరెట్ ప్లేస్ ఏదని చెప్పొచ్చా టెంపుల్ అయినా టెంపుల్ కదా అంటే రిలేటివ్స్ ఎక్కువ వెళ్తూ వెళ్ళాలనుకునే ప్లేస్ నాకు చిలుకూరు అంటే చాలా ఇష్టము తిరుపతి ఇష్టము ఓకే ఓకే ఇప్పుడు వచ్చేసి 7th 1 సో మీ ఫేవరెట్ ప్లేస్ అంటే అమ్మగారి ఇల్లా అత్తగారి ఇల్లా అంటే అనగానే ఎక్కడ ఎక్కువ వెళ్ళాలనిపిస్తుంది ఏ మరి దారుణం కదా చూసే వాళ్ళకి కూడా అర్థమవుతుంది దారుణం అనేసి అంటే అవును ఫేవరెట్ ప్లేస్ అంటే హైదరాబాద్ నుంచి ఎక్కువ వెళ్ళాలనుకునే ప్లేస్ వెళ్ళాలనుకుంది అక్కడి నుంచి నేను ఇద్దరు దగ్గరికి ఈక్వల్ గానే వెళ్తాను అది చూడు కదా ఇది రాంగ్ కదా క్వశ్చన్ అంశు మీ మమ్మీ నన్ను మరి చెప్పాలి కదా అంటే అందరికి ఎవరికైనా అమ్మ వాళ్ళ ఇంటికే వెళ్ళాలని ఉంటుంది కదా సో నేను అమ్మ వాళ్ళ ఇంటికి వెళ్తాను తర్వాత కంపల్సరీ అత్తయ్య వాళ్ళ ఇంటికి కూడా వెళ్ళి అక్కడ స్పెండ్ చేసిన తర్వాతే మళ్ళీ హైదరాబాద్కి రిటర్న్ ఇక్కడికి వచ్చినప్పుడల్లా రెండు ఇళ్ళు కవర్ చేసుకుంటాను అలాగే ఫ్రెండ్స్ రిలేటివ్స్ అందరినీ కవర్ చేస్తాను ఓకే నెక్స్ట్ 8th 1 ఓకే ఇప్పుడు 8th 1 వచ్చేసి మీకు ఫేవరెట్ అంటే సారీసా డ్రెస్సెసా అది కంఫర్టబుల్గా అనిపించేది సో అంటే మీ కోసమే నువ్వు కంఫర్టబుల్గా చూసుకుంటావా సో పక్కన వాళ్ళు ఇవి వేసుకోవాలి వేసుకోమంటే వేసుకుంటావా డ్రెస్ ఓకే నా ఫేవరెట్ అయితే శారీస్ చాలా ఇష్టం నిజంగా నేను మా పక్కన ఫ్రెండ్స్ కూడా చాలామంది అంటూ ఉంటారు 24 అవర్స్ అలా శారీలో ఎలా ఉంటారు నాకు సారీస్ కంఫర్ట్ గా ఉంటుంది అలాగే అందరికి ఇష్టం అనేసి నేను మా హస్బెండ్ కూడా సారీ అంటేనే ఎక్కువ ఇష్టము సో నేను సారీనే ఎక్కువ లైక్ చేస్తాను సో ఇంకా నెక్స్ట్ క్వశ్చన్ వచ్చేసి ఇదే నీకు లాస్ట్ డే అయితే అంటే సో అంటే అడిగినా మీరు ఫీల్ చచ్చిపోతున్నానా ఓకే ఓకే నేను అట్లా అంటేను జస్ట్ అంటే మనకు ముందే తెలుస్తే ఆ రోజు నువ్వు ఏం చేస్తావు సో నువ్వు ఇంకా ఏదైనా చేయాలనుకుంటారో చేస్తావా నువ్వేమనుకుంటావు ఎలా ఫీల్ అవుతావు నాకు రేపు చావు వస్తుందని ఈరోజు తెలిస్తే నేను ఎవరికైనా సారీ చెప్పాలనుకున్నవి సారీ చెప్పేస్తా ఇదేం క్వశ్చన్ అడిగినా మమ్మీ అంటుంది పాపం అత్తని అట్లా అడిగినా అంటుంది కదా అంశం రాంగ్ కదా కాదు కరెక్టే బాగానే ఉంది అందరికి సారీ చెప్పేస్తా నా ద్వారా ఎవరైనా ఫీల్ అయ్యింది హర్ట్ అయ్యుంటే మీకు ఎదటి వ్యక్తులలో నచ్చనివి ఏంటివి నచ్చనివి నచ్చనివి అంటే అది అందరిలో ఉంటాయి ఆసియ కుళ్ళు ఎదుటి వాళ్ళని చూసి ఏడవడము బాగుపడితే అరే వాడు బాగుపడతాడు అనేసి ఇలాంటివి తగ్గించుకొని మనకున్న టైం మనం ఎలా యూజ్ చేసుకొని వాళ్ళకంటే మనం ఒక మెట్టు ఎక్కువ అంటే ఒక మెట్టు ఎదుగుతే బాగుండనేసి అలా యూజ్ చేసుకుంటే బెటర్ ఎదుటి వాళ్ళ మీద ఏడవడం ఆపేసి అంటే వాళ్ళని చూసి మనం నేర్చుకున్న
అనుకోకూడదు. ఇంకా ఉన్నాయా? ఎంత లిస్ట్ పెట్టినది? నెక్స్ట్ క్వశ్చన్ వచ్చేసి దేవుడు ప్రత్యక్షమయ్యి నువ్వు కోరుకున్నది నీకు ఇస్తాను, నువ్వేం కోరుకుంటావు అని అంటే నువ్వేం కోరుకుంటావు? ఒకటే కోరిక, ఛానల్ అందరికంటే ముందుకు వెళ్ళాలని కోరుకుంటా. ఇంకా అది ఎట్లాగూ అవుతుంది, గ్రోతింగ్ అవుతుంది కూడా. సో ఇంకా అది కాకుండా ఏం లేదు, నిజంగా ఏం లేదు, నా కోరికలు అంటే ఏం లేదు, అందరు బాగుండాలి అంటే నేను ఇంటే ఇంకేం చెప్పు. ఇంకా నెక్స్ట్ క్వశ్చన్ వచ్చేసి నీ ఫేవరెట్ హౌస్ ఎప్పుడు కట్టబోతున్నారు? అమ్మో, ఇంకా 2-3 ఇయర్స్ లో కావచ్చు. ప్లాన్ చేస్తున్నా, బడ్జెట్ లేక ఆగుతున్నా. ఓకే, నీకు జంతువులలో ఇష్టమైన జంతువు ఏది? రాబిట్. ఇప్పుడు ప్రపంచానికి ఇవ్వవలసిన ఒక సందేశం మంచిది. నో, ఏదైనా ప్రపంచానికి చెప్పే అంత జ్ఞానం లేదు. ఎందుకు ఇది? ఓకే, అందరికి తెలిసిందే, అందరూ చెప్తున్నదే, బట్ చేంజ్ అయితే రావట్లేదు. ప్రజెంట్ సొసైటీలో అయితే లేడీస్ కి గౌరవం అనేది అయితే లేదు కదా, రెస్పెక్ట్. సో నా మాటలు ఏంటంటే, ప్రతి ఒక్క లేడీస్ కి కాస్త రెస్పెక్ట్ ఇచ్చి వాళ్ళు అనుకున్నవి సాధించడంలో కొద్దిగా సపోర్ట్ ఉంటే చాలా బాగుంటుంది అనుకుంటున్నాను. నాకు తెలిసిన వాళ్ళలో కూడా చాలా టాలెంట్ ఉంటుంది, బట్ ఫ్యామిలీ అని హస్బెండ్ సపోర్ట్ లేక వెనుకనే ఉండిపోతున్నారు. సో వాళ్ళ కొద్దిగా సపోర్ట్ ఉంటే బాగుంటుంది. అలాగే ప్రతి ఒక్క లేడీస్ని వాళ్ళ ఫ్యామిలీలో ఒక మెంబర్ లాగా ఊహించుకొని, అలాగే ఇప్పుడు యూట్యూబర్ లేడీ యూట్యూబర్స్ ఉంటారు కదా, వాళ్ళు చేసే వీడియోస్కి కూడా చాలామంది కొంతమంది ఛానల్స్లో చూశాను. నా సబ్స్క్రైబర్స్ నా వ్యూవర్స్ అయితే నిజంగా చాలా మంచి వాళ్ళు అనేసి చెప్తాను. వేరే వాళ్ళే కొన్ని చూసినప్పుడు కామెంట్స్ చూస్తే చాలా బాధ అనిపిస్తుంది, వాళ్ళు ఎలా చేస్తున్నారు ఎలా తట్టుకుంటున్నారు అనిపిస్తుంటుంది. అది వాళ్ళల్లో అంటే వాళ్ళ లెక్క చేస్తే ఎవరికైనా అర్థమవుతుంది ఎంత కష్టం అనేది. అది తెలుసుకోకుండా వాళ్ళని ఎలా డిస్క్రైబ్ చేయాలి, ఎలా బాధ పెట్టాలనేసి బ్యాడ్ కామెంట్స్ ఘోరంగా పెడుతుంటారు. సో అలా చేయకుండా వాళ్ళకు సపోర్ట్ చేస్తే బాగుంటుంది అనేసి అనుకుంటున్నాను. చెప్పు, నువ్వు అనుకున్న క్వశ్చన్స్కి నేను ఆన్సర్స్ మంచిగా ఇచ్చిన, నువ్వు అనుకున్న విధంగా వచ్చాయా? ఓకే ఓకే అండి, ఈరోజు నన్ను ఈ విధంగా ఆడుకుంది ఒక రేంజ్లో. నేను ఏదో అనుకున్నాను, ఇంకా కొన్ని అడిగాను, ఎక్కువ అడిగి కొంచెం ఎక్కువ అడగాలనుకున్నాను, కాకపోతే అడగలేదండి. థ్యాంక్స్, చాలా థ్యాంక్స్. నాకు కూడా బాగా అనిపించింది, నైస్ క్వశ్చన్స్, అలాగే చాలా మంది డౌట్స్ కూడా క్లియర్ అయ్యాయి అనుకుంటున్నాను. ఒకవేళ కాకపోతే కింద కామెంట్ లో అడగండి, నెక్స్ట్ టైం నువ్వే అడుగుతావు. మళ్ళీ లేదు, మళ్ళీ మా ఇంటికి వచ్చినప్పుడు నేను కూడా ఒక ప్లాన్ చేస్తా తన లెక్క. ఓకేనా? ఈ రోజు వీడియో ఇంతే ఫ్రెండ్స్. ఎలా ఉంది, నచ్చిందా? నచ్చినట్లయితే మర్చిపోకుండా లైక్ చేయడం, షేర్ చేయడం, కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు. అలాగే ఈ వీడియో కింద డిస్క్రిప్షన్ లో తన ఛానల్ లింక్ ఇస్తాను, తప్పకుండా చూడండి. ఓకేనా? బాయ్.